Sim. Đây, đài bằng 20 chung sẵn á, đài bằng 20 chung chứ, ở đây. Bà, chủ nghiệp xua, bốc mai em bộ ôn được ốc nế. Bà, ngày nế, bà, chừng này, bà, phải này tích nế, bà. Bà, chọn bằng 20 bốc mai em bộ ôn, bà, rồi chôn miền nóng stock nắng cho mối nắng tờ lại vì xe, nế. Bà, dương bà chọc tờ lại ỏi, nế, bà, pram rồi đồ la, bà. Tỏ bốc mai em bộ ôn, tỏ chui xe, nè, môi, nè, pi được ốc nế, nế. Bà ok tỏ phục mai bọn bà lưu ớt phục mai bọn bà lưu chui pra phóng nè bà rồi dốn bà nãy sẽ tỏ lại bị xây thành ớt nè bà miền bây giờ xam lưu xí bây rồi hay lần đơ không stock nè phục mai bọn bà bây giờ xam so cái dương miền đây hay nế cứ bọn trong bà hai bà hết rồi dốn bà lưu xí bây giờ xam dương miền bọc xay bởi bọc máu bọc đặc biệt nè hay lịch sử bay rồi qua so cả máy và phục máy bồn đã trở cả rồi chuẩn một hết năng ấy ai ai chưa nó mở bản nè thì đang e với đam to phục máy bồn to xong chui xem nè môi tiếng anh sân nè và bồn xe đá và là vô tới tiết bồn với cả bọt và hai nè bà to mẹ muối phục mai bốn bà con đã chui xe mẹ muối nè hay từ tua do từ lại vì xe nè bà sập đáp trong khai về chợ cá nè vì con đông buồn nè bà sau giờ mán buồn làm ngày tiếp đấy bò ngày đi một phay pram này nè to phục mai bốn xong chui xe mẹ muối bà hay tại con cá bông lúc ấy cả bán bà trong chưa được lôi sắt cả bán đây nè bà đang trăng rất sẵn đang trăng sẵn bà xuống đây phục mai bọn ở kia bà lư ở đấy nè hát lư sầm lấy ok ok lư cho bạn nữa bọn lư cho bạn nữa bà chia sẻ phục mai bọn nè bà lưu ở đây phục mai bọn chia sẻ của ở miền bảy hà chạy cái tết tịt nè cho anh chích bắt nè chích bắt đấy bà này về này bà bà chọn xua phục mai bọn lưu ớt nè bà lưu cho ba bon lưu cho ba ok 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 nè cho ba thằng ớt nhé nè bà chẳng phục mai bọn bà lưu hai ớt con tràn bon bà lưu được ớt nhé nè xua sợi phục mai bọn ớt nhé nè xong chui xem nè môi ớt nhé nè không cần lưu nè cần được rồi nè bà ok to hai nó chung ở phục mai bọn được ớt nhé khơi bà lấy bà ôn xong xe sân nè bà xong chui xe luôn ai sân và hai mẹ chôm sao bỏ chạy hai mẹ chôm cho bà to bóng ai ôn xe thì ok nè bà mẹ mũi mẹ pin ok nè xong nè bà xong chất mẹ mũi mẹ pin ok nè bà sẽ lãnh cho chất cái lãnh lụa dân e về đam nè bà của bà rụt dân tình ok đại của phong đại miên là con ca lai đó cứ bà của phong đại bà hành đạo viên trắng cũng căn chẳng căn việc bằng chị cho anh cũng căn chắc á căn vậy lấy căn chơi mở căn chơi mở căn nó trắng chân mở bà lấy ói tay bà tay camera cho ba sân nè bà mới đá mà đá bấy gì thôi mà đá đó thôi mà đá đấy ói trắng ói ói ví gì ok good mà trắng đá mở đá ở đấy gì đá mà bà ói phục mai ôn cột mưa bà ở sờ bãi chân ói nghe tí sân đá cho
ba mà và hai mà chúng lớn ok ba bọc mai bọn tao ba xong màn tí tiết nè ba xong màn tí tiết bọn và hai nè ba lao vô tới trên móc ba bọc mai bọn đã chọn bán full option riêng miền nè ba bò thực miền full pin nè full option pin ba ok và nắng em à và tọt xe cho group nè môi nè pin sân bọc mai bọn nè ba ba lao vô tới tiết và vừa ngày nít xong phải chia cả lá máu nghe nè và nhóm của phong để xe ở đây vòng iPhone nè ok ok to to và vẫn đang bán ok bán nổ và hai hai lần đơ phục mai và ôn chuyên quạt hơn chứ ok hai lần đơ tháng một nè ok bà và hai to bỏng châu không mà to phục mai và ôn to và xong chui xem nè môi láng được dù nó nè tích nè ok bong vị bò ọt lư ọt con bong bằng lai ba bây giờ sáng pua khmau bây giờ sáng pua khmau nè ba tờ lai vía cho là tờ lai ba dương cho hói tờ lai cho hói ọ hói ba sầm rạp ngày năng là hô tờ đó trong khai về chà ca pi quan đom buồn đi nè ba nơi sao tâm tại pi mơn của môi quan của buồn rồi nè ba to chào to ok ba lời to ba chụp được ọ nè ba ok ba chụp đẹp xua bốc mai và ôn được ọ nè nè ba ok ta xong chui xe này mua được ăn nè hay ngày nay cứ chọn phơ bà bọt và hai chạy trong được chôn này không tóc eo bài đam nè bà miên một hết bay rồi bà xử lý cho nam pi con muối nè một hết phong muối bà tỏ lại cái xe nè sau trăm tay ở pi mơn một bảy rồi nè bà pi mơn bảy rồi rồi phút mai bong bong để tới ca ai chưa mà mơ bàn nè tình yêu làm sao ọt bục nè bà ọt chơi hay top bà cứ bây giờ sang qua khmer nè bà tờ lãi nữa so tại pi mơn của môi con của bảy rồi một mai bồn nè bà pi mơn của môi con bảy rồi sản phẩm mai bồn đã tới cá anh chơi một bàn đấy giờ tập hết phong muối bà tập hết phong muối bay học sân nè bà miên ở chợ kiêng lê sữa ở càng bánh tật nè bà lãng trống trả đạo trống ok bà hay top nè bà và hai trua trua sân một mai bồn nè bà ba hay bật top này cứ bật hết full option, sản phẩm phục mai bong bóng đại trời ca bật hết full, nè, ba full option, dân miền này, nè, ở Sri Chanam Pipon Pram, ba, Sri Chanam Pipon Pram, nè, ba full ping mong full ping, nè, phục mai bong đại chọn bàn, full ai ai chơi mà mở bàn, nè, đặc biệt hàng nông lương, nè, ba hay con bơ ghế, nè, ba con bơ ghế po sai mà đây, nè, ba son Pram, nè, bật hết bay đôi kia, chỉ kiêng laser càng bánh tật, nè, ba laser càng bánh tật. Sắp ta khăn nông lương được không nè khăn nông và phải dân stock vậy nè không ai vốn nhà đại trời ca bây giờ sáng anh chơi một to bàn hay tờ lái cứ special maintain nè bà cứ tờ lái full maintain nè ok tờ lái xong chi với mới comment bóng mai vốn tịch nè bà bóng bây giờ sáng bóng mai bà bây giờ sáng bóng mai phí mơn của mỗi con 700 bà bà ông khoát lưu bà ok ổ côn nè sáng nè ổ côn tràn bà bóng xanh hạ xuống đây bóng xuống đây nè ngày nay cho bây giờ xem thôi mày bây giờ xem dân cho mà chán trên phòng em ổn nè bà dân cho mà phù xó bà dân cho mà phù xó miền và phép bài học sân hay kẻ ra phù tiết nè bà phải chia pi ngay tiết dừng tiếp trăm hai của lãnh phương tài từ tay cho mà bị tu nè bà liên tật bà xâm ạt nè bà nè đại quạt trong bàn phù xó ok ai chơi mà mở bàn và phải chia xong bay ngay tiết nè bà hàng nông lương cái kiện nè bà thầy qua to từ lại sắp tới cho là bay mơ lăng lơ này nắp phục mai bốn nè bà tao hỏi lấy phục mai bốn đại từ tới cho mới bà chui xe được ở trên sân nè bà chui xe tao mẹ mua từ tôi do cả đôi xe hay từ lại cứ từ lại thu mang tên nè bà từ lại thôi mình tháo băng luôn rồi coi lối sau đây phục mai bốn từ lại cứ đối thế này nè eo phải đóng ở và căng thang na tế nè bà bong panda ngày nào cho bảy sáng thứ mấy ok nè phải chơi pi bảy ngày tiếp đi nè bây giờ sang quạt máy mán bông ok ở lại xong và hai bây giờ sang quạt máy mua sân khang khăn chai và hai con này nóng á và bà tờ lái so tập bà tờ lái dương bà cho hai ói cứ so là trong tay pi bao được một con vậy rồi nè bà
บ่าจุดเดือดจวบการตรองโอเคบ่าปีมันมวยป้อนไหวรอยมังการประมาณนี้นะจ่ายจ่ายเมื่อนี้ติดบ่าโอ้จีสไลด์พวกแม่ปอนบ่าดองไลบ่าอ๋อบ่าออทมอยังมีอาการจังมาดอยนะพวกแม่ปอนนะบ่าโลว์แบตเตอรี่บ่าพลิกซาโอ้บ่าจีสไลด์นะบ่าปอกมาหรือบองคอดนะบ่าปอกมาอันนี้บ่าคางขนองเลื้งนะบ่าคางขนองเลื้งนะบ่าประเภทใบออปชันนะบ่าใบออปชันมาซึ่งใบออปชันมีประเภทจะเกียงบังตักบ่าคางบังตักจะเกียงเลเซอร์นะจบหมดบ่าให้คางขนองคือไอ้กับดาวนะบ่าประเภทบ่าเมียนไก่กับดาวนะบ่านี่จิตูเตอร์แปะกระดาฟุบหลังเมียนนะบ่าบ่าในแบบแอนด์ถึงอ่ะอับไอโลแบตเตอรี่วิออทมอร์นะบ่าบ่าจังสำหรับบ่าของควอดบ่าสันจะจับร้อมให้บองใส่ออนไลน์นะบ่าออนไลน์บ่าจับร้อมอันเชิญมาเมื่อบองนะเชิญมาเมื่อตอนในเคลียงแอร์ไปดามนะบ่าไฮแลนเดอร์ไฮแลนเดอร์เมียนบองเทอรี่ไฮแลนเดอร์เมียนนะบ่าไฮแลนเดอร์ยังมีในขังมุกนะบ่านี่ประเภทไฮแลนเดอร์นะบ่าไฮแลนเดอร์นะมาซึนผมมวยบ่ามาซึนผมมวยปอดตะแกรงนะบ่าประเภทปองมวยนะบ่าวีผมมวยไปออปชั่นตะไลตะตรำตายังตะไลยังโจหายอ้อในซอตรำตายปีเมื่อมาปอนปรามรอยเตะนะบ่าเรียบจอมจูนมาสะอาดนะแมนทาตะไลโปรโมชั่นนั่นคืออัดเรียบจอมมันคือในตะเรียบจอมมาสะอาดนะให้จะต้องตะไลมันทาบอมลูกตะกอลอยสดเลยนะบ่าโอเคบองบองออนไลน์ไปสามปอกขมายเมียนเปียกระดาฟูลอัดอ่ะเปียกระดาฟูลอ่ะให้บองในซอแต่ประเภทใบออปชั่นนะบองในซอแต่ใบออปชั่นปะแต่ใบออปชั่นโดยโอนบ้านมันจังคือวีเมียนประเภทจะเกียงเลเซอร์นะบ่าจะเกียงเลเซอร์กางบังตึกนะบ่าเนื้อให้ไก่กับดาวโดยเปียกระดาฟูจังเข้าขณีตาบ่าเข้าขณีตาไอ้กรองโต้ทอมมวยนะบ่าไอ้กรองโต้นี่มวยจีนะบ่าสันจีเปียกระดาฟูไอ้กรองทอมนะให้ลานี่คือมีนกระจกเตรียมไซด์โดยเปียกระดาฟูจังนะบ่าจังพวกไม้โบนไอ้ก้อนยอดเตอร์จนนั่งจราจรนะหัวออปชั่นบอกเบี้ยเป็นสังกะโจเปียกระดาฟูเลยนะให้ตะไลในซอต่อปีมาหนุ่มมวยป้อนบ่อยร้อยคือตะไลจับปีทั้งไงนั่งรอหัวตะดอดักไข่นะบ่าดักไข่ดอกมวยนะบองใบรอยโซนมวยปลายกับเลอซอนี่บองใบรอยโซนมวยบองสุพีนะบ่าใบรอยโซนมวยบ่าตะไลคือบ่าทูแมนเทนนะแมนทูลานออสอาร์ลานสอาร์ตันนี้ออสบกนะบ่าตะไลคือซาวแต่ปีเมินแบบใบรอยบัวตะไลยังลุ่นนั่นคือสำหรับกระโดดใส่สำหรับจองคายนี่ไอ้นะสำหรับปกไม้บองโอนได้ก็ตรายการจุดบ่าจมูกนั่งตะไลใส่แอร์แบบดามบ่าประจงตะไลอ้อยคือทูแมนเทนนะบ่าให้ตะไลนั้นคือยังได้เรียบจอมอ้อยมาสะอาดสบอกกองไม้เปรย์มาซึนไม่นะบ่าเรียบจอมอ้อยมาสะอาดนะบองสุพีอันช่วยมาเมิร์ฟตัวบ้านนะยมส่งไปให้ในขังขนองติดนะบ่าในขังขนองบ่ามาแอมนะบ่าสักปูเอ็นมาแอมเด้อนะบ่าตัวนี้นะลานสะอาดอัดบกอัดใจพวกไม้ปนไออันช่วยมาเมิร์ฟบ้านนะโดยจะบองสุพีจะประมาณไม่อันช่วยมาเมิร์ฟตัวบ้านนะว่าตะไลลานหรืออังสุตตะไลกิเซอ้อยนะบ้านเนี่ยเรียงสูตรก่อนโอเคบองเดี๋ยวสักดอดนะบ่าให้โอเคบ่าเตะต้องฟูลออปชั่นบ่าเนี่ยได้ก่อนจังบานฟูลนะบ่าจังบานฟูลออปชั่นคือยังมีไหนนะบ่าปอตะเมียประเภทปองมวยฟูลปิงนะบ่าฟูลปิงบ่าตะเมียฟูลเนี่ยได้ก่อนสไลฟ์ฟูลออปชั่นปอตะเมียนะบ่าอันเชิญมาเบอร์บ้านในเคลียงแอร์ไปดามนะตะไลคือทูแมนเทนนะบ่าตะซาวตรำแต่ใบมือบุญปอนแปมร้อยนะบ่าสบอกกังไอ้ทำไมนะบ่ารีบจองไอ้สัตว์สบอกกังเดลเลย์พี่ปอนดอกผมบุญนะบ่าสบอกกังทำไมนะบ่าฟูลออปชั่นพวกแม่โอนบ่าเมอร์ไฮด์ดาบใบหอยสามฟูลอย่างไม่นะบ่าฟูลออปชั่นคือประเภทมีไอ้กรองทมให้จมูกนั่งโกนสปีกเกอร์ในเลอตาโลนะบ่าส่งประหารติดนะบ่าเข้าคะแนนเต็มตัวบอกไว้บอกนะแต่เกาลุกซีบ่าเข้าคะแนนจ้าเนี่ยนะบ่าไอ้กระจกเตรียมไซไอ้มีนะบ่ากระจกเตรียมไซไอ้คือดังแต่มีไอ้ฟูลออปชั่นนะ
បាទនេះអេក្រង់បាទអេក្រង់ធំមានកាមេរ៉ានៅខាងក្រោយណាបាទវិសុវានៅអែមទាំងអស់ណា Ray 4 Ray 4បងសៃខួចអូនអត់មានទេបង Ray 4អត់ដែរយកមកលក់សោះណាបាទយូយូពុកម៉ែបងអូនយើងរកមួយអញ្ចឹងទៅក៏អត់សូវយកមកលក់ទៅណាបាទភាគច្រើននៅឃ្លាំងអែបេដាមមានតាលុយស៊ី330 Toyota Highlander ណាបាទ Toyota ប្រុសអីចឹងទៅណាប៉ុន្តែឥឡូវប្រុសយើងអស់ក្នុង stock ហើយប្រហែលជាអាចស្អែកខាងស្អែកណាយកមកពីកន្លែងយើងទឹកមួយទៀតណាយើងមានពណ៌ទឹកមាសមួយបាទប្រភេទពាក់កណ្ដាល full 05ណាបាទបាទអញ្ចឹងអ្នកដែលគាត់ត្រូវការប្រភេទ full option បាទពណ៌ទឹកមាសយើងមានឲ្យក្នុង stock ណាបាទHighlander បងបងកូនពៅបាទ VR Highlander Highlander យើងនៅសល់បងអូននៅសល់តពណ៌ទឹកប្រាក់ណាបាទបាទទឹកប្រាក់នៅខាងមុខណាបាទប្រភេទឡានគេទៅឡានទាំងអស់សិតតែប្រភេទឡានស្លឹកពុនណាបាទសិតតែប្រភេទឡានស្លឹកពុនទាំងអស់ណាបាទអត់លឺសម្លេងទេអូលឺនៅបងបងវិបងបាទលឺនៅព្រោះនៅនេះបាទពុកម៉ែបងអូនយើងបើអត់លឺជួយប្រាប់ផងណាបងម៉ូម៉ូមានលុយស៊ី300ឆ្នាំ2000ពណ៌ខ្មៅអត់បងបងម៉ូម៉ូបងអត់មានទេនៅសល់តែ01បងមានតែពណ៌សកម៉ៃណាបាទសកម៉ៃ01តម្លៃវាចូល2800ណាតម្លៃគឺយើង discount ឲ្យអស់ហើយណាបាទអូខេបាទឥឡូវបាទបន្តតាក់តងបាទពណ៌ផ្សាយ100អ្នកដែលឆ្លាញ់ពណ៌ផ្សាយ100ណាបាទបាទនេះ05ប្រភេទប៉ុង2អ្នកដែលគាត់ឆ្លាញ់ប៉ុង2បាទអែមណាបាទឆ្លាញ់ប៉ុង2អីបាទជីកនឹងអីហ្នឹងត្រូវហើយណាបាទទៅផ្លូវឆ្ងាយឬក៏អាសារត់ខេតអីចឹងបាទឬក៏អ្នកខ្លះគាត់នៅម្ពិញហើយប៉ុន្តែគាត់ឆ្លាញ់ប៉ុង2ណាបាទគាត់អត់ខ្វល់រឿងសាំងស៊ីមស៊ីសំខាន់គាត់ជីកស្នាត់ណាបាទតែប៉ុណ្្នឹងមិនមែនថាប៉ុង1ជីកមិនស្នាត់ទេប៉ុង1ជីកស្នាត់ដូចគ្នាគាត់ថាចំណងចំណោចិត្តរៀងខ្លួនណាបាទបាទនេះសិតតែខាងក្នុងលឿងទាំងអស់ណាបាទខាងក្នុងលឿងទាំងអស់ណាបាទនិយាយទៅឡាន330នៅក្នុង stock ឥឡូវគឺសិតតែក្នុងលឿងទាំងអស់ណាព្រោះ330វាមានក្នុងលឿងមានក្នុងប្រភេទហើយក្នុងខ្មៅណាបាទបាទសិតតែឲ្យបាទសិតតែប្រភេទចង្កៀង laser បាទហើយកាំងបាញ់ទឹកណាបាទកាំងបាញ់ទឹករបស់វាណាបាទសិតតែកាំងបាញ់ទឹកពណ៌ទឹកមាសក៏កាំងបាញ់ទឹកពណ៌ខ្មៅក៏កាំងបាញ់ទឹកដែរណាបាទហើយក្នុងលឿងដូចគ្នាហើយតម្លៃគឺបងប្អូនបង្ហាញនៅខាងលើហ្នឹងហើយអស់ហើយណាសម្រាប់ពុកម៉ែបងប្អូនដែលត្រូវការអាចជួយមកមើលបានណាបាទកុំឲ្យឱកាសនេះកន្លងផុតព្រោះបាទតម្លៃគឺសម្រាប់តែចុងខែទេបាទចុងខែ11នេះឯងណាបាទផុតខែ11គឺយើងលក់តម្លៃធម្មតាណាចាឱកាសបាទទី1ពុកម៉ែបងប្អូនចំណាញ់បាទចំណាញ់ច្រើនហើយជាមួយនឹងការរៀបចំឲ្យបាទមានសម្បកកង់ថ្មីបាទបាទបន្ថែមពីលើណាបាទកម្រាជើងថ្មីប្រេងម៉ាស៊ីនអីថ្មីទាំងអស់ណាបាទហើយតកតងការធានាគឺយើងធានាទាំងលើគ្រឿងបន្លាស់ទាំងលើទាំងការជួសជុលទាំងលើគ្រឿងបន្លាស់ធានាឲ្យមិនចប់ណាបាទអត់ឲ្យទាស់ឯងពុកម៉ែបងប្អូនណាបាទបាទខុសគេឡើយហ្នឹងណាធានាទាំងអស់ទាំងការជួសជុលទាំងលើគ្រឿងបន្លាស់ណាបាទបើថាជួសជុលឲ្យកើតដោឲ្យហ្មងគ្រឿងបន្លាស់ណាបាទបាទម៉ាស៊ីនប្រអប់លេខមានបញ្ហាឡានលេខជ្រាបប្រេងឲ្យយកឲ្យបងប្អូនវិញណាបាទរាល់ការចំណាយលើឃ្លាំងអែបៃដាមណាបាទហើយបាទអាចតកតងមកលេខទូរស័ព្ទនៅខាងលើដែលបងប្អូនបង្ហាញនៅខាងលើហ្នឹងបាទ6ខ្សែហ្នឹងពុកម៉ែបងប្អូនអាចតកតងបានឬមួយបាទអាចសែវលេខនៅខាងលើហ្នឹងក៏បានដែរណាបាទឃ្លាំងលក់យន្តអែបៃដាមផ្លូវញ៉ាំមុខវិធីពុកម៉ែបងប្អូនឯគាត់ធ្វើដំណើរមកពីកំពង់មួយកំកោបាទគាត់ឃើញហើយណាបាទនៅស្រាមដៃឯងប្រហែលជា600ម៉ែត្រណាបាទមកដល់ឃើញឃ្លាំងលក់យន្តអែបៃដាមហើយណាបាទបាទបរិយអត់ឃើញខលមកបងប្អូនណាបាទបរិយអត់ឃើញខលមកបងប្អូនណាបាទឥឡូវសូមបង្ហាញពុកម៉ែបងប្អូនមកជុំទៀតណាហើយយើងបិទការឡាយណាបាទហើយតាក់តងការបងមលួបច្ចាក់ជូនពុកម៉ែបងប្អូនណាបាទសូមតាតញ្ញិនបានបាទឯកសារបាទភ្ជាប់មកមានតាតញ្ញិនបានបាទបាទបងតារាផ្សាយ100ផ្សាយ100នេះបាទតម្លៃវា28300ណាបាទនៅសល់តែ28300ណា05ប្រភេទប៉ុង2បេះអបសិនប៉ុង2ណាបាទប៉ុង2ណាបាទអ្នកដែលគាត់ឆ្លាញ់ប៉ុង2អាចបាទអញ្ជើញមកមើលដឹងធានាឲ្យឡានស្អាតមូលអត់បុកណាបាទបាទផ្សាយ100ស្អាតពុកម៉ែបងប្អូនទឹកថ្នាំណាបាទ 90% ណាទឹកថ្នាំណាបាទបាទបាញ់កាំងមកកាំងក្រោយណាបាទព្រោះឡានវាចូលជិត20ឆ្នាំហើយតែងតែមានទឹកថ្នាំតិចតួចហើយរឿងកាំងគេអត់និយាយទេណាបាទបាទ330បាទ3គ្រឿងបាទ300នៅខាងមុខមួយគ្រឿងទៀតណាសម្រាប់រងចាំពុកម៉ែបងប្អូនអ្នកដែលគាត់ត្រូវការរថយន្តឡានស្អាតហើយតម្លៃសមរម្យបាទបាទអាចជួយមកមើលបានណាបាទបាទហើយបញ្ជាក់ណាបាទបន្តទៀតតកតងការបងមលោះណាបាទបងមលោះបាទគឺឯកសារសូមតតញ្ញាណបានពុកម៉ែបងប្អូនទេឬក៏ passport ពីរហ្នឹងមួយណាក៏បានដែរណាបាទបាទទី2បាទសភៅគ្រួសារឬក៏សភៅស្នាក់នៅណាបាទ
បាទទីឬក៏សបុតអាពាពាឬក៏សបុតកណាតណាបាទហើយទី3យើងសូមបានបើកបោតាក់តងបានបើកបោពុកម៉ែបងប្អូនដែលអត់ទាន់មានអាចខ្វះបងប្អូនបានណាអត់អីទេណាអាចខ្វះបានបាទហើយតាក់តងទី4ណាបាទទី4បើសិនជាបងតាក់តងឯកសារបញ្ជាក់ចំណូលបើសិនជាបងជាអ្នករកស៊ីបាទយើងសូមមើលជាក់ស្ដែងណាបាទមានវិក័យប័ណ្ណទិញលក់រាល់ដងបាទសូម3ខែបាទប្រចាំថ្ងៃហ្នឹងទៅបាទកុំបោះចោលណាពុកម៉ែបងប្អូនបាទវិក័យប័ណ្ណហ្នឹងសំខាន់ណាស់ណាបាទទុកណាបាទទុកណាបាទហើយតាក់តងអ្នកធ្វើការគឺសូមតែលិខិតជាក់ប្រាក់ខែតែប៉ុណ្ណឹងឯងណាបាទបាទងាយពុកម៉ែបងប្អូនហើយអ្នកជាប់លុយធនាគារក៏អាចយកបានដែរណាបាទជាប់លុយធនាគារក៏អាចយកបានដែរជាប់ហ្នឹងយកបានយ៉ាងម៉េចណាបាទទី1ចំណូលរបស់បងបងនៅខ្ពស់ណាបាទចំណូលនៅខ្ពស់អាចបង់បានណាបាទបាទតែបើថាចំណូលទាបហើយជាប់ធនាគារទៀតអាណត្តិកាលទេអញ្ចឹងបើសិនជាពុកម៉ែបងប្អូនមានចម្ងល់អាចតាក់តងមកលេខបងប្អូនបានណាបាទរីទៅរាល់ចម្ងល់របស់ពុកម៉ែបងប្អូនចាំភាសាមួយខ្ញុំណាបាទបាទឃ្លាំងអេវីដាមបាទប្រឹក្សារបស់ជួនណាបាទបាទបើថាបានដាក់ឯកសារដឹងទៅបានឡានហើយណាបាទបើថាអត់បានទេអត់ឲ្យពុកម៉ែបងប្អូនបាទដាក់ឯកសារខាតពេលទេណាបាទព្រោះអត់ចង់ឲ្យចំណាយពេលខាតទាំងអស់គ្នាណាបាទដឹងទៅដាក់ឯកសារដឹងទៅយកឡានទៅហ្មងណាបានឡានទៅហ្មងណាបាទហើយការសិក្សាគឺចន្លោះបាទចាប់ពី3ថ្ងៃទៅ5ថ្ងៃដែរណាយ៉ាងយូរ5ថ្ងៃតែដល់ទេជីទូទៅអាច3ថ្ងៃបើសិនជាពុកម៉ែបងប្អូនរៀបចំឯកសាររួចរាល់ណាបាទងាយងាយណាហើយតាក់ទងការបងរំលោះណាពុកម៉ែបងប្អូនអាចបងរំលោះសុទ្ធ 100% ក៏បានបាទបាទរំលោះសុទ្ធ 100% អត់ចាំបាច់មានប្រាក់ចូលរួមមុនទេណាបាទបាទបើអ្នកដែលមានចំណូលខ្ពស់រំលោះសុទ្ធ 100% អូខេប៉ុន្តែបើថាយើងចំណូលយើងនៅទៀបណាបាទអត់ឧទាហរណ៍ខ្ញុំឧទាហរណ៍ជាក់ស្ដែងណាដោយលុយស៊ី301នេះចឹងណាបាទតម្លៃ 28,800 សម្រាប់ពុកម៉ែបងប្អូនដែលចង់បងរំលោះណាបាទអាចចំណូលចាប់ពី 1,000 អីទៅអាចរំលោះសុទ្ធបានណាបាទបាទព្រោះនេះបងមួយខែវាចូលរបាក់400ជាងបាទទៅ500បាទ500ជាខ្ទង់ប៉ុណ្ណឹងឯងណាបាទយើងបងរំលោះយើងមានដល់រហូតដល់ទៅ7ឆ្នាំណាបាទមានដល់ទៅ7ឆ្នាំបាទចាប់ពី1ឆ្នាំទៅ7ឆ្នាំពុកម៉ែបងប្អូនអាចជ្រើសរើសបានណាបាទអញ្ចឹងបើថាបងរំលោះសុទ្ធពុកម៉ែបងប្អូនអាចមានចំណូលចាប់ពី 1,000 ទៅប៉ុន្តែបើថាអូខ្ញុំប្តីប្រពន្ធបាទខ្ញុំមានគ្រួសារប្រពន្ធប្រាក់ខែ400ខ្ញុំប្រាក់ខែ500 600អញ្ចឹងអាចចូលរួមមួយគ្នាបងបានណាបាទរំលោះសុទ្ធប៉ុន្តែអ្នកខ្លះគាត់ជាម្នាក់ឯងបាទចំណូលខ្ពស់ហើយអត់ចាំបាច់ចូលរួមទេបាទសិក្សាតែម្នាក់ឯងក៏បានដែរណាឧទោប្តីប្រាក់ខែ 1,000 ហើយប្រពន្ធមានប្រាក់ខែដែរមិនបាច់ប្រពន្ធចូលរួមទេតែប្តីម្នាក់ឯងក៏បានដែរណាបាទបាទនេះបងប្អូនឧទាហរណ៍ឲ្យងាយៗទេណាបាទបាទអញ្ចឹងពុកម៉ែបងប្អូនអ្នកដែលគាត់មានចំណាប់អារម្មណ៍អាចតាក់ទងមកលេខទូរស័ព្ទនៅខាងលើនឹងមកណាព្រោះថ្ងៃនេះបាទបងប្អូនសុំ Live ដល់កន្លះម៉ោងទេណាបាទបាទព្រោះបង្ហាញអ្នកដែលគាត់ត្រូវការរយន្តហើយព្រោះ Air Vietnam បាទគឺមានកដោពិសេសគឺបញ្ចុះតម្លៃជូនណាបាទ500ដុល្លារបាទចាប់ពីថ្ងៃហ្នឹងរហូតទៅដល់បាទដាច់ខែ11នេះឯងណាបាទខែវិច្ឆិកានេះឯងណាបាទបងព្រុសមានព្រុសមានតាបងធឿនទេវីណាបាទបាទព្រោះតម្លៃវាចូល13,000ជាងណាបាទយើងមានពណ៌ទឹកមាសណាបាទបាទនេះ Highlander សម្រាប់បងពៅណាបាទបងពៅបាទ Highlander យើងមានណាពណ៌ទឹកប្រាក់បាទពណ៌ទឹកប្រាក់ណាបាទ 21,000 នៅសល់តែត្រឹមតែ 21,500 តម្លៃយើងចុះ discount ឲ្យអស់ហើយណាបាទអញ្ចឹងពុកម៉ែបងប្អូនអាចចាប់អារម្មណ៍អាចជួយមើលបានហើយធានាឡានអត់បុកណាអត់បុកអត់ច្រេះណាបាទធានាឡានស្អាតហើយបើសិនជាបាទបាច់ភ័យរឿងឡានកាត់តស្ងោបដោពណ៌ធានាឲ្យអេវីដាមអត់លក់ឡានអញ្ចឹងឯងណាបាទសូម្បីតែច្រេះអត់យកមកលក់ផងណាចឹងពុកម៉ែបងប្អូនបាច់បារម្ភហីតាក់តងការបងមលួដូចបងប្អូននិយាយចឹងគឺបាទពិភាក្សាមួយបងប្អូនបើសិនជាអាចទៅរួចខ្ញុំនឹងឲ្យដាក់ឯកសារគឺដឹងតែបានឡានហើយណាព្រោះពុកម៉ែបងប្អូនមានពេលវេលាបាទប្រកបការងាររកស៊ីរៀងខ្លួនដែរបើសិនជាអេវីដាមខុសគេកន្លែងហ្នឹងត្រង់អត់ចង់ឲ្យថាបងដាក់ឯកសារសិនចុងក្រោយបានអីឯងណាបាទយើងសិក្សាមើលបាទតាមបាទចែកគ្នាតាមទូរស័ព្ទទៅបើថាអូខេឲ្យតែបងប្រាប់បងប្រាប់បងអូនមកណាបាទឲ្យតែអ្វីដែលបងប្រាប់ហ្នឹងឲ្យតែការពិតមកបាទយើងសិក្សាទៅគឺដឹងតែបានឡានបងដាក់ឯកសារដឹងតែបានហើយណាបាទបាទព្រោះអត់ចង់ចំណាយពេលវេលាខាតពេលវេលាទាំងអស់គ្នាណាបាទអញ្ចឹងអូខេបាទបងអូនមានតែប៉ុណ្្នឹងឯងហើយសម្រាប់ពុកម៉ែបងអូនដែលត្រូវការរថយន្តណាបាទអញ្ជើញមកមើលផ្ទាល់បានឬមួយសាកសួរព័ត៌មានអត់តាមរយៈលេខទូរស័ព្ទនៅខាងលើដែលបងអូនបានបង្ហាញស្រាប់ណាបាទបាទមានបាទ full option បាទ best option បាទនេះ full ណាបាទពណ៌ទឹកមាសកប់ណាពុកម៉ែបងអូនទឹកមាសនេះកប់មែនតើណាបាទបាទអ្នកដែលគាត់ចង់បានពណ៌ទឹកមាសណាបាទជ្រើសរើសយក full option នេះបាទម៉ែមណាបាទអត់ទាស់ចិត្តទេណាបាទបាទនិយាយទៅសុទ្ធតែឡានស្អាតណាបាទបាទតម្លៃរៀងថ្លៃជាងគេមែនតែ full ពេញណាបាទចង់បាន full ពេញបាទហ៊ានថ្លៃតិចទៅណាបាទសម្រាប់អ្នកគាត់ចង់បាន full ពណ៌ទឹកមាសនេះកប់មែនតើ
บ่าสั่งเชียงไอ้สั่งปุ๊กไอ้นั้นบายเซียนไอ้ทั้งอ่ะนะบ่าบ่าตักน้ำบานจะกลางไอ้พวกมันบ่นบานจะกลางมุกกลางกระไรนะบ่านั่นทั้งอ่ะนะบ่าฟูจะเกียงเลสเอากลางบ่งบ่ายบ่ายบ่ากลางบานตักเอาบ่งบ่งกันเมื่อติเนี่ยดาวตามเนี่ยอัดท้อยยอมแต่สต็อกไว้จะเต็งหางบ่งให้โอเคไอ้ชีสไลฟ์พวกมันบ่นบ่วงไงนี่บ่าดองดองกิมบอลบ่าตุ่มนั่นคือออฟมอลโลวัตรีจังการไดที่ใหญ่นะบ่าการไดจังกรมประกันประกันหนึ่งอ๋อเนี่ยพวกมันบ่นนะบ่าบ่านี่บ่าการบังตึกนะบ่าจะเกี่ยงเลเซอร์เรย์พวกมันบ่นจะเกี่ยงบอฟิเรย์นะยังการจะน่าเรย์จะนั่งโอเคบ่าบองออกคนจานนะบ่าบ่าไปอย่างสามปัวจะมีฟูลออปชั่นนะบ่าบ่าประเภทปองมวยเนี่ยได้สไลน์ปองมวยนะสมใจสร้างหรือก็ก่อนใส่เพื่อตำนาเตะพลอยช่างไงไอ้จังบ่าอาชีพจะปองมวยเตะให้แบบไปทาจวบมันจ้อยปัวมาสั้นปมมวยบอกมาโฟนนะมันมาสั้นบัวนี่นะบ่ามาสั้นปมมวยคลังนะนะบ่ามันพร้อมได้ชีไปเลยสามชีดังลื่นนี่นะบ่าบ้านโอเคโอเคโอเคอ๋อตักรอไว้นะบ่าบ้านในสนมตักอ๋อนะบ่าตักนำไอ้บ่าการสปรัมพี่รอยลานี่นะบ่าลานสะอาดตัวนี้อัดบกอัดปะนะบ่ามูตาวมองแม่นมูดึกบ่าเลยพวกแม่บอลมูดึกลานนะบ่าใหญ่เล่นเจ๊ปะใต้ตะเนียลานสะอาดบ่าปอตะเมียนให้ฟูลปิ้งบ่าเนี่ยได้จองบ้านประเภทฟูลออปชั่นปอตะเมียบ่าช่วยมาแอร์ไปดามนะบ่าลานสะอาดแม่นเต้นให้สบอกกองยังฟรีออยทำไมบ่าบ่าออมจมูกนั่งกับรายจึงเปรย์มาสั้นปะไทม์ไปเลยเตี้ยนะให้จมูกบ่าให้บ่าสำหรับปอขมายนี่นะบ่าเนี่ยได้รายการปอขมายบ่าอันช่วยมาบ้านนะบ่าตะไลซอตะปีเมินผมมวยปอนผมใบรอยเจ้นะบ่าตะไลสำหรับน้องจงคายนั่งนะบ่าให้บ่าปวกขมายเนี่ยอ้อยใจคันนี้ได้บ่าบ้องบ้องบ่าปวกขมายมวยเจ็บบ้องบ้องบ่าปวกขมายเจ็บบ้องบ่าอ้อยต่อบ่าบ่านี่จะเกี้ยงเลเซอร์บ่าเบียบ่าพลื้มแมนเทนนะบ่าบ่าบ่าบังตักด้วยนี่นะบ่าผัวกลางบังตักไล่ได้บ่ามากูบ่าวีนะบ่าในสนมถึงอ๋อนะบ่าเอ็มนะพวกแม่บอลนะบ่าเนี่ยได้ก็สไลน์ไปอย่าแซมนะบ่ากรอบบ่าสะอาดสุดสุดตลาดสะอาดนะบ่าให้ไปเจียนะบ่ามันทาบองลู่หรือก็ลอยซอดได้แอร์ไปดามอดประกันคางนาตีนะบ่าตะไลลุ่ยชุนด้วยนี่นะบ่าบ่าให้บ่าสำหรับเนี่ยได้ก็สไลน์ลุยซีใบร้อยนะบ่าลุยซีใบร้อยก็ยังมีได้ขนมสต็อกนะบ่าลุยซีใบร้อยก็ยังมีได้นะบ่าประเภทปองมวยบ่าตะไลในซอตอนแต่ปีเมื่อแบบใบร้อยนะบ่าพอซอกับไม้สตาร์ลันสลักปนถึงอ๋อนะบ่าโอเคบ่าบ่าสตาร์ลันบ่ามีนกลางบังจักถึงอ๋อนะบ่าแอมโดยคืนนี้อ๋อใจคืนนี้ได้ใบกระดึงนี่บ่าใบใหญ่สามใบกระดึงนี่นะบ่าในสนมถึงอ๋อนี่ยาคนสมบัติเวียบ่าเวียช่วยเลี้ยงสมาจะเกี้ยงดับเปย์ยังจีเตอร์ดอกเลยได้กับหอมครัวกับหอมได้หรือบ้าไปจังนะพวกไม้ปนบ่าพวกไม้ปนยกเป็นลบไอ้จังนะวันนี้บ้าเครื่องบันเจงบ้าเครื่องบันบังจักรบ้าสันเจียบบ้าเครื่องบังจักรได้จังเก็บดาวแต่เลือกไปยกนะบ้าไปยกสำหรับพวกไม้ปนไหนก็เพื่อตำนาเพลสงัดบ้ายกเจอไอ้จังบ้าการเปลี่ยนสมบัติเพียบใบจบไปเลอล้านเลยบ้าการบังจักรเลี้ยงจะเกี้ยงออโต้ดังมองเลี้ยงไฮส์อาร์ชีตำนาเพื่อตำมุกทอมาได้นะบ้าสมบัติเพียบแมนเทนบ้าล้านยี่เต้บ้าลุยซีบ้าลุยซีรีบ้าลุยซีคือลุยซีรีบ้าแอบนะบ่าชมูบอเวียก็ลอยได้ให้เวียผลัดเจงเมาส์คือบ่าออปชั่นบอเวียคือแอมนะบ่าเวียเทอร์เมาส์แต่เมียนคนสมบัตินะบ่าคนสมบัติเวียเจงเมาส์มวยมวยเกาะแมนแทนให้โป่งเตะตองโป่งสมบัติเพียบคือผมบุญกรอบนะบ่าโป่งสมบัติเพียบผมบุญกรอบบ่าออมถึงอ้อถึงจะกงไอเมียนถึงอ้อบางฮืนสายสายบองเมียนลานตรมเหมือนสตางอ้อลานตรมเหมือนสตางเหมือนสตางโอนโดยจีเมียนภายเจมันไงเจ็ดโจ้ปลุกปอซอมุ้ยบองปลุกปอซอสละเลยนะบ่าโซนบุญบ่าฟูลออปชั่นต่อไหลไปโจ้ต้องมาเมินปีปอนเชียงนะบ่านั่งมาเมินสตางต่อหลานทูเชียงเก้บองต่อไหลทูเชียงเก้นะบ่าโอเคไฮแลนเดอร์ลิมิเต็ดโซนใบโดยใบใหญ่แซมไทม์แมนบองโอเคบองสำนางนั่งบองยอลานมาออยโอนมือจะสไนซ์สมนะบ่าโอนมือจะสไนซ์สันบ่าตะไลคือยังจำจะแจกเนี่ยตามกรอยนะบ่าตะไลไอ้จำจะแจกเนี่ยตามกรอยนะบ่าบองยอลานมาดอกเคลียงแอร์ไปดามยมมือลานจะสไนยมจะแจกเนี่ยหมวยบองทางตะไลกูไอ้บองแมนบ่าบอทาเตอร์เลยเนี่ยโอเคบ่านั่งยังกัดกูตามนั่งเตอร์นะบ่าผัวบองตอนยอลานมอยมตอนเคยลานจึงพอตอนทำมาเย่ไงนะแต่เนี้ยบองไอ้ยอมาเคลียงแอร์ไปดามอ่ะนะโอเคตึกเมียบองว่าตึกเมียไหมยังบองไปอย่าซานตึกเมียฟูนี่บ่าตะไลคือไปซ้อมแมนเทนนะบ่าตะไลทูบ่าบ่าตะไลไอ้ใหญ่ทางตะไลซ้อมร่มพวกไม้ปนยอเตอร์เพอบ่า
อดอดมีนเป็นนาธาลานังคล้ายบ่าสิริชนามปีปอนปรามปกไม้บอลแมนโซนบูนไอแมนปีปอนบูนปีปอนปรามนะบ่าปีปอนปรามประเภทปูออปชั่นตะไลบ่าในซาตรำแต่ใบมันบูนปอนปรามรอยนะบ่าปัวตะไลยังลู่รอดองใบมันปรามปอนนะบ่ายังไปเจ้าตะไลจูนบ่าปรามรอยเดือดลาโอโต้บ่าสำหรับทายนั่งเราตะดอจ้องคายดอกบุยคายไปจากการนี้ไอนะบ่าบ่าคือตะไลทูแมนเตนเนี่ยได้จ้องบ้านไปอย่างแซมตึกเมฟูบ่าอันเชิญมาเมื่อบ้านนะกับไอพอดคายนั่งนะบ่าหัวพอดคายนั่งโอนลู่ตะไลทองมาดามไปนะบ่าบ่าจ้องไอปรามรอยเดือดลาบ่าประกันจีลอยขมายปีเลียนนะบ่าจราแมนเตนนะบ่าปีเลียนเรียบ่าจราแมนเตนนะบ่าฟูออปชั่นฟูปิ้งมองนะบ่าบ่าฟูปิ้งฟูมาตั้งพังนะพวกมันโอนบ่าบ่าสะอาดนะตักน้ำกายสับพี่รอยบังตะกางไงนะบ่ากายสับแปมพี่รอยโอเคกามรีโซนปีอายุลีกระดาปุ่นบองบองราวีปอนด์เมียนเตจีสไลบองกามรีกระดาปุ่นนะบ่าผัวกามรีกระดาปุ่นเวียโจ๊กต้องสตับประมวยเปิ้ลดาวไปบองตะไลเวียสังเดสมาลุยซีใบรอยปอไซน์บรายไอ้อ้อยนะผัวตะไลกระดาปุ่นกามรีอะไรก็คือทลายผัวได้สายปุ่นยังล่างให้เพื่อจานปอนยอดตลาดเล็กมาเลยนะบ่าเพื่อจานปอนยอดตลาดสลากเล็กมาจังตลาดซ้อมร่มปกไม้ปอนอาจจะตัวยอบางนะบ่าปองสำนักไซน์บรายไซน์บรายนักบองตลาดเวียปีเมินปอนใหญ่ตลาดจอรุ่ยรอไฮนะบ่าเนซอลตรำแต่ปีเมินผมใบปอนใบร้อยสิริชนามปีปอนแปมนะบ่าบ่าใบสามบ่าปอขมายนี่โซนบุญปอตะเมียนุโซนแปมไฮนังปอไซน์บรายคือโซนแปมนะปอบองปอนไอเซียตกบ้านปัวปอนเซเรียบรอบในขังเลยนังสลับไฮเอาให้นะบ่าสไซเรียบรอบในขังเลยนังอ้อให้บ่าจะต้องนังตะไลบ่าให้ออปชั่นลานมวยๆประหารอ้อยสอดอ้อยปกไม้โอนเมียนจะเงาเลยนะบ่าจังไอ้ยอดเตยจะใจมวยกูซาแต่ไอ้จะตัวยอดบานอ้อนนะบ่าบ้านหลอดลีใบหย่อยซามบองไลออกก้นบ่าใบหย่อยซามแบล็กบองแอมนะขมายตอนในขังกระไรใจขังขนองเรื่องปกไม้โอนนะบ่าแมนขมายนังอ้อยลานใบหย่อยซามเมียนขนองขมายขนองแบบเพ่ขนองเรื่องนะบ่าเมียนใบปอนังไอ้ขังขนองนะบ่าจังใบหย่อยซามนี่บ่าขมายแต่ขาสบอกร้าวเลยแต่ขาขนองเลื่องเนี่ยได้ก่อนจังบ้านใบหย่อยซามนายกาจะเองตรายนะบ่าแอมอ่ะนะบ่าจีแอมไอ้จังใบหย่อยซามใหญ่สมองตรองสะอาดเอาเปลไงหรือก่อเปลไงเล็กนะบ่าเปลไงเล็กซีจมูกไปเลยแปลตัดนะแอมนะปลอกขมายเนี่ยคลาดก่อนยอดเตยก่อนเลยเนี่ยอินอกบ่าบัดบอดี้บ่าบัดเจาะกระดาวไอ้นั่งคือมาแอมนะบ่าปลอกขมายบ่ากรอบนะนะบ่าโซนบุญแบบเพชรปองมวยนะบ่าปองมวยเนี่ยได้ก็สลายปองมวยนะบ่าใหญ่เต้ใบใหญ่สามปองมวยปองปีกับรัตน์ในการซีซังบอกว่าเขาคนนี้ใจตัวใหญ่พวกมันโอนมันเขาคนนี้เจอเนี่ยนะอย่างจานโดยยมไตนั่งใหญ่กับติวมาแจ้นี่นะบ่าเขาคนนี้ตอบปัญหาไงบ่าปีลิตรนี่นั่งบ่าอันเขาคนนี้จานี่นะเนี่ยคลากรมันใส่ทัวร์น้าง่ายก็เจอปองมวยเต้เนี่ยคลากรในใครจังเต้อาซาล้างจกนมตัวเลยบ่าโยปองปีบ่าปราดจัดนะบ่าได้เนี่ยคลากรหนึ่งเป็นแมนบ่าหนึ่งกรองแมนบ่าปัตตานีก็เนื้อแต่สลายปองปีนะก็ทรวจชีเต้บ่านั่งไอ้จังเตอร์นะบ่าผัวยังเย่เคยเจาะสายที่ออกเนี่ยนั่งจะน้องจะน้อยจะเรียนขลุ่นนะบองเลยสิใบหอยแซมเบล็กนั่งบ่าเลยสิใบหอยแซมเบล็กนี่ตะไลในซอตรำแต่ปีเมินผมมวยป้อนใบร้อยผมไม่ป้อนนะบ่าปีเมินผมมวยป้อนผมใบร้อยตะไลลู่อ้ายจับปีทั้งไงนั่งหล่อโฮแต่ดาวจ้องคายบัญชาปีป้อนดาวผมบูนังไงนะบ่าจังรุ่นร้อนในออกเนี่ยตะไลนั่งบ่ามันเงี้ยบ่ามันเงี้ยจ้องประเดี๋ยวตาได้แอร์ไปดามนะอันใหญ่เล่ผมไม่ป้อนบ่าจิตเติ้ลบ่ากระโดดพิเศษอ้อยนะบ่ากระโดดพิเศษเอาสำหรับจ้องคายดอกมวยนี่ไอ้นะแอร์ไปดามบ่าลุ่นตะไลเอาซ้อมร่มปกไม้ปอนายจะตัวยาวบ้านให้ออมจมูกนังลานสะอาดนะให้จมูกนังการเรียบจอมปะไทม์ไปเลือดเตี้ยบ่าเมียนสบอกกองกับราเชิงเปรย์มาเซนให้ไปเลือดปกไม้ปอนบอกกระตุ้นตัวจะนั่งแปมร้อยมาตั้งไปเลือดเตี้ยจังปอนจ่อไอ้แปมร้อยบ่ากระการเรียบจอมแปมร้อยไปเลือดเตี้ยสลบเตยทำมาป้อนอย่างซอยนะปกไม้ปอนจะนั่งนั่งจะนั่งจานนะบ่าให้ไปเจาะลานแอร์ไปดามแต่ออกคือลานสลักปุ่นกระดาปุ่นปีปอนดับปมบุญนะบ่าอัดเมียนสลักปุ่นกระดาปุ่นจ้าปีปอนดับปมเปิลดับปมใบไอ้ยอมมาลุ้ยปกไม้ปอนเลยเนี่ยได้ทุบติงในเคลียงลานติงลานในเคลียงแอร์ไปดามย้อนเผลอแอร์ไปดามมาได้เละกระดาปุ่นเลยปะหายอ้อยมือมองนะบ่าแมนลานโจปุ่นยูไฮจีไฮต้มยอมมาดาลุ้ยแอร์ไปดามมาได้เมียนเลยนะบ่ายายอ้อยปกไม้ปอนเนี่ยได้กอดทุบจูบนะบ่าให้มวยเจ็ดเนี่ยได้ทุบจูบลานใช่ไหมนะทุบป่าลานใช่ไหมบ่าผมไอ้เคาะคลุนเคาะแบรนด์บ้านเจอมาแอร์ไปดามอันใหญ่เลยใหญ่นั่นคือดำใบไอ้ปุ๊กไม้วงโอนผมเอาติงบ่าผัวเนี่ยคลากรอดเอาเจมเมอร์ลานกอดปังเหลือเชียงนะบ่าป้าแต่เนี่ยคลากรอดกอดเชียงคลากรอดกอดโคตรใหญ่จังเตยนะบ่าจังโคตรให้เนี่ยคลากรอดปังเหลือเชียงให้รอไปจอมเชียงโคตรบ่าตึกในตึกสบ่าวตามขออย่างมันนัดแมนเตนนะ
บ่าวัวเพื่อจานคือกระเตจนบ่อแอร์ไปด้านนั้นคือเนี่ยได้ทบจูบนังไงนะมาจานนะบ่าเนี่ยได้ปะลานเชยนังไงนะบ่ามาจานนะปะลานบกคลังนังไงนะบ่าบ่าเพื่อจานคือกระเตจนบ่อแอร์ไปด้านทบจูบบานกอดมานะบ่าผู้แอร์ไปด้านตัวนี้อ้อยนะบ่าย่อมตัวนี้อ้อยเลือกกระดาษติ้งลวกนะแมนตัวนี้ตัวมอสได้สมัยหลายเกียรติยอดสมบัยนะบ่าเลือกไอ้กระซายอยู่นะบ่าปลุกโซนบ้าบองดอตนะปลุกโซนบ้าโอนเมียนปอซอมวยนะบ่าอับสันบุญบ่าพายเชียร์อาจบางไฮดอกปีเปียกบางไฮดอกปีบันมาดองนะบ่าบองไอโจดขนมเพกแอร์บ่าดามเคยไงออปซันบุญนะปอซอบ่าตะไลบ่าบ่าซันเชียบองช่วยการเกาะตกมุนบ่าตะไลอัดเข้าเวนะบ่าผัวตะไลยังการตะไลดะลวกปืนปีเมินผมมวยป้อนนะบ่าปีเมินผมมวยป้อนบ่าซันช่วยการเกาะตกมุนตะไลคือปอนจ่อไอพิเศษนะบองรอตนะบ่ารูปเพียบสินนะอัมระยัยอ้อยมือมาสลายนะบองเมียนเรฟอร์โซนมวยอ่อนอ่อนเมียนเตบองบองแจนจีสไนนะตักเมียตักเมียบองตักเมียตักเมียตะไลเวียโจเลยบ่าตะไลยังบ่าตะไลลวกบ่าตะไลลวกตะไลจ่อไอ้ไฮออนในซอแต่ไปเมินบุญป้อนแปมร้อยนะบ่าสรีชนะปีป้อนแปมประเภทปองมวยฟูลออปชั่นปิงนะบ่าตักน้ำบังจากกลางบกกลางกระไรลานสะอาดนะบ่ามันสะอาดทอมดานสะอาดเป็นจำพังนะบ่าพวกไม้ปนได้จองบานฟูลออปชั่นให้ลานสะอาดเตี้ยนเชิญมาเมินตักเมียนะบ่าบ่าประเภทปองมวยนะบ่าเตอร์ลานแบบแอร์ไปดามยอมมาลวกตัวนี้ลานอัดบกอัดปะอัดเจ๊นะบ่าบ่าปากคลางอดยอมเอาปากเปียติดตัวตายแต่เมียไหนนะบาปเจ้าจูนบาปปากกลางไปติดตัวแอร์แบบดามปราบตรังตรองนะอดเมียแหละเลี้ยมไอ้บังฮื้นโกลาโซนใบอดเมียนเตบองอดเมียนเตอดเมียนเตจีสไนโกลาโปนอดได้ยอมมาลุ่ซ้อเนี่ยนะบาลุยซีใบใหญ่แซมซ้อใบใหญ่แซมซ้อยังเมียนตะไลจับปีใบเมินปีปอมปราบรอยล่างบองบองบองเพียนะบองพิรมนะบาสลายใบใหญ่แซมเมียนะโอเคออกก้นออกก้นจานบองบองคลางกับนายฉลองได้บองเมียนปัวซ้อตีปัวซ้อใบใหญ่แซมแม่บองบองจัดการเลยบ่า100กิโลซีซังมาลิตจะต้องไปอย่าง3ไปอย่าง3บ่ซีซังกับรัฐเวียคือโดยเชียตรง10ទៅ11ลิตรได้ទេนะตรงปานังឯងนะบ่า10ទៅ11ลิตรถ้าปานังនិយាយទៅអាចនិយាយថា9ลิตรទៅ11ลิตรนะบ่าปานังឯងហើយបើសិនជាប៉ុង2វាអាចលើនឹងតិចតួចបាទបាទអាច2 10ลิตรបាទ2 10ลิตรទៅ3 10ลิตรអីហ្នឹងយ៉ាងច្រើនផុតអាស្រ័យវាអមជាមួយនឹងការប្រើប្រាស់របស់យើងការជីរបស់យើងបើយើងជីរបាទអត់ចេះប្រើបាទវាស៊ីសាំងទៅតាមហ្នឹងហើយទៅតាមស្ថានភាពផ្លូវណាបាទវាមានទៅតាមទៀតបងនិយាយចាក់ស្ដែងវាអាចត្រឹម11លីត្រអីប៉ុណ្ណឹងឯងណាបាទកងចន្លោះប៉ុណ្ណឹងបងអ្នកស្មីបង330ខ្មៅបងពិសិដ្ឋ330ខ្មៅតម្លៃបាទនៅសល់ត្រឹមតែ 26,800 ណាបាទម៉ាសិនបើប៉ុងមួយបាទប៉ុងមួយ336ទាំងអស់ហើយបាទនេះប្រភេទប៉ុងមួយណាបាទប៉ុងមួយខាងក្នុងលឿងបាទប្រភេទបាទមានចង្កៀង laser បាទឈ្មោះបៃ option ឯងពុកម៉ែបងប្អូនបតែបាទមានចង្កៀង laser ដូច full អញ្ចឹងណាបាទចង្កៀង laser កាំងបាញ់ទឹកក៏អីកម្ដៅបាទបាទនេះ full option full option វាមានចង្កៀង laser ហើយកាំងបាញ់ទឹករបស់វាណាបាទមានមកចប់ណាបាទអញ្ចឹងពណ៌ខ្មៅនេះបាទវាសឹងតែចូលយើងមិនបាច់ដល់ full ទេយើងសឹងតែចូលពាក់កណ្ដាល full ហើយបាទខុសតែអេក្រង់តូចធំឯងខុសគ្នាយ៉ាងម៉េចឥឡូវប្រៀបធៀបឲ្យពុកម៉ែបងប្អូនមក330ពណ៌ខ្មៅនេះ04ណាបាទបាទអានេះអេក្រង់ធំណាបាទប្រភេទអេក្រង់ធំបាទយើងអាចអាយ៉ាយមានកាមេរ៉ានៅខាងក្រោយបាទកន្លែងហ្នឹងណាបាទបាទប៉ុន្តែពណ៌ខ្មៅនេះគឺអត់មានទេណាបាទអញ្ចឹងវាអេក្រង់តូចអញ្ចឹងពុកម៉ែបងប្អូនអ្នកខ្លះគាត់បាទចង់សែលលុយគាត់យកទៅគាត់ច្នៃដាក់តែកាមេរ៉ាអស់តែ100ជាងទេណាបាទបាទមានកាមេរ៉ាក្រោយដូចគ្នាណាបាទបាទហ្នឹងអ្នកខ្លះគាត់ចង់សែលលុយតែអ្នកខ្លះគាត់ចង់បាន full របស់វាអញ្ចឹងទៅបាទអាចសម្រេចចិត្តយកពណ៌ទឹកមាសអញ្ចឹងទៅណាបាទនេះគាត់តែការជ្រើសរើសការស្រឡាញ់របស់ពុកម៉ែបងប្អូនទេណាបាទហើយអ្នកខ្លះគាត់លុយគាត់មានកំណត់បាទថាបើការមានកំណត់អញ្ចឹងពុកម៉ែបងប្អូនអាចជ្រើសរើសតម្លៃសមរម្យដែរដូចពណ៌ខ្មៅអញ្ចឹងទៅយកទៅប្រើណាមកស្រឡាញ់ណាហើយបញ្ជាក់អែបៃដាមអត់មានឡានស្លឹកពុនចាស់ទេអត់មានស្លឹកពុន2017 18 18ទេណាបាទពីពុន2019ណាបាទឡានចូលស្តុកថ្មីថ្មីណាបាទបងអាខ្មៅតម្លៃលក់តម្លៃវា 26,800 តម្លៃលក់ណាបាទតម្លៃ26,800ព្រោះតម្លៃយើងរត់ដង27,500ណាបាទតម្លៃយើងដាក់លក់ទូទៅប៉ុន្តែគឺតម្លៃពិសេសសម្រាប់ចុងខែហ្នឹងខែវិច្ឆិកា2019ហ្នឹងឯងណាបាទនៅសល់ត្រឹម26,800ឯងណាពុកម៉ែបងប្អូនបាទបាទតម្លៃនេះគឺអត់ងាយមានបាទអែបៃដាអត់ងាយបញ្ចុះតម្លៃអីបាទប្រែប្រាទេគឺដឹងថាតម្លៃយើងលក់ធម្មតាណាប៉ុន្តែគាត់ថាបាទសម្រាប់ខែនេះគឺអែបៃដាបាទមានកដោពិសេសឲ្យបាទបញ្ចុះតម្លៃឲ្យរៀបចំឡានឲ្យមកស្អាតទៀតណាបាទជាមួយសំបកកង់ប្រេងម៉ាស៊ីនកម្រាលជើងអីបលើបន្ថែមទៀតបើគិតត្រួសត្រាស់ពុកម៉ែបងប្អូនចំណាញ់ចូលខ្ទង់1000ណាបាទចំណាញ់ច្រើនចំណាញ់ច្រើនមែនតើអញ្ចឹងអូខេបងអូខេបងបលែនណាបងបលែនស្លាកលេខអាចជាអត់ទាន់មានទេបលែនអាចជាមួយសប្តាហ៍ទៀតបងបងកុងខេងណាបាទកន្លែងបងលក់ឡានស្អាតស្អាតបងខ្ញុំចិត្តអរគុណបង្ហឿនស្រែអរគុណបងអរគុណច្រើនណា
บ้าปัวตันนี้เอาแมนตันนี้ตะมอได้ตันนี้เลิกกระดาษติ้งลุ่นนะบ้าเมียนไปหายยอมอ้อยปนไปนะบ้าบ้าจังบอสอาเตะจนแอร์ไปดามเด็กยอมใหญ่ข้างดามคือเนี่ยได้ทลบจูบไปทลบจูบล้านเลยบ้าทลบจูบล้านบกล้านจะได้ให้บ้าคือดังมาแอร์ไปดามไปบ้าอาเตะจนบอแอร์ไปดามสั่งแต่ไปสับไปรอยนะบ้าบ้าคือสตอมเมียนบกวอดจังไงนะบ้าไปสับไปรอยแต่ก็ทลบจูบบ้าคือดังแต่มาแอร์ไปดามไปนะบ้าจูบจานนะนะบ้ายำซัวเตะจูบจานจะนัดพวกกอดแต่บันนังนะบ่าแอร์ไปดามมาเจนแหละเลี้ยมไม่ลานอย่างไม่ปราบจังไงนะบ่าดังถันแหละถือไอ้นะบ่าดังถันแหละไอ้แหละเบียดซ้อมบ่าบ่าบ่แหละซ้อมเจนแหละไอ้พวกไม้โป้หน่อยนะโอเคใหญ่เลยนะมาตายบ่าอันนัดอันนัดพวกไม้โป้เนี่ยครับบ่าก่อนซ้อมลุยตุ่มรอมบานลานมาครึ่งนั้งบ่าซ้อมฉนชนำนะนะบ่าสำหรับเนี่ยเมียนลุยยำอันใหญ่สำหรับเนี่ยได้อัดนะเจี๊ยบใส่บองบองได้ก่อนเนยตามได้ฉีดยาบ่าได้กอดเมากอดปังแต่เลยเชียงบ่าบ่าเชียงนอมเตอร์บ่าเอาเตอร์ซีนี่ซีนู้บ่ายังเคยยังอันนัดจุนู้นะบ่าบ่าจังบอทแทนบอสันจีบองบองเคยไล่ให้นะพวกมันบอนายจุยแซ่บิดออนไลน์ออกเนี่ยออกกอดบานเคยออกเนี่ยพ่อนะบ่าถ้าบอกกอดบานเคยบ่าจับร้อมบ่าบ่าบอนเชยมาแอร์ไปดามนะออกบองติงลานสไตล์ลอยเองนะบ่าหัวติงลานบ่าตะไลโจกตรงมือในพวกมันโอนนะบ่าแมนติงบ่าบอกงามบ่าตะไลบ่าแมนเนี่ยเขาเคยใช้นะบ่าติงลานนะพวกมันโอนตะไลโจกตรงมือในนะบ่าบ่าปัวยมใหญ่นั่งจังไอ้พวกมายพวกโอนเนี่ยได้กอดเนื้อช่างหรือก็เนี่ยได้กอดมันเจ๊มือล้านไอ้คืออันช่วยมาเมื่อแอร์ไปดามอ่ะนะบ่าที่ตั้งเคลาเงี้ยมองกระที่อัดปุบะร้อยนะบ่าบองบองสำแนงใบใหญ่แซมปัวตะเมียตะเมียนี่บองตะไลลูกบ่าใบเมินบุญปอนปรามร้อยประเภทฟูลอับสั้นสตรีแชมป์ปีปอนปรามปองมวยนะบ่าตะเมียลานสะอาดบองอัดบกอัดปะบ่าบองปัวเมียบองสำแนงใบเมินบุญปอนปรามร้อยนะตะไลลูกนะบองไปอย่าสามไซม์ไรบองบองบองร้องสุดไรบองไซม์ไรไซม์ไรนี่ตะไลเวียตรงตะไลลวกบ้านในซาตอนแต่ปีเมินผมใบปอนใบร้อยนะบ่าปีเมินใบปอนใบร้อยบ่าสตรีชนามปีปอนปรามประเภทปองปีนะใบออปชั่นบ่าจะเกียงเลเซอร์กลางบังตึกมาจอบนะบ่าจะโอเคพวกมันปอนออกเนี่ยไงในทาส้มแต่กะลาเมาให้บ่าเรียงโจรติจังบ่าปูเมียนเราตระเตินะจังโอเคบ่าให้เชียร์ไซบัวไงนี่บ่าดองตุ่มนั่งกอดกอดออกหมอดบานซาบ่ากับเขาอย่างได้ให้เชียร์ไซบัวจังสังคมนะพวกแมนปอนโจที่ใหญ่นะบัวรอดองไลน์บิดเอาอัดเมียนละเกยเจเตสมูดออยสูออยสูเมอร์นะบ่าจังไงนี่บ่าส่งเหมือนไงนะบ่าจังโอเคออกก้นออกก้นจานให้กับพลัดใจไลน์บิดเอาตึงออกนั่งบ่าชวนมาแพร่กับพวกนายบองปอนบอยเยอะกอดบานเคยออกให้พองนะออกก้นจานนะออกก้นสำหรับการจานไปเรียบ่าตัวสนาการไลน์ไงนี่นะบ่าจุนปอปุกไม้ปอนออกเนี่ยนะบ่าสบสบายอ๋อซีเมนต์บานไอ้ถึงออกเนี่ยเฮ้ยเฮ้ยออกเนี่ยนะโอเคบ่าจะเรียบเรียบ